你是毋是佮我仝款呢？若坐久了，你想欲小徛一下，吼，小活動一下。所以咱今日特別邀請著上蓋專業，咱的漢漢教練。大家好，我是漢草做伙的漢漢教練。教練今日欲帶大家來做運動，所以咱今日的主角呢是咱的明德老師。大家好，大家好。啊，閣咱的淑琴姊啊。大家好。教練今日欲帶大家做啥物款的運動呢？今仔日咱愛來跳舞。欲跳舞哦？跳舞。敢毋足困難呢？平常時你有咧跳無？欸，真罕咧咧跳啦。不要緊，我教你。好啊好啊。啊，等下哦，咱愛做伙來跳舞。好啊好啊。啊，等下咱愛有三个動作。三個動作。好，第一個動作，平常時會行路對無？對。來，咱試看覓。正常的行路就話正平倒平。啊，毋過吼，這擺吼，咱行路速度較緊的哦。一兩三四，一兩三四。第四步的時陣，咱愛來吹咧噗仔聲。哦，吹著噗聲。一兩三四，一兩三四。哦，袂䆀哦，老師做甲足好的。好，來，看起來攏會曉啊，對無？第二个動作，等下吼，咱愛共咱的跤哈過。哈過。啊，閣轉來。閣轉來。閣一擺哦，哈過。哈過。閣轉來。啊，等下咱的手有無仝的動作，會使教大家。吼。第三个動作，第三个動作，等下咱愛來拍網仔。拍網仔？嘿，欲按怎拍？欲按怎拍？正平拍網仔。嘿，啊，倒平拍網仔，按呢有夠媠無？有哦。閣一擺，正平拍網仔。好，倒平拍網仔。哦，淑琴姊啊，會使無？哦，會曉好，來，差不多啊，三個動作。差不多啊，吼，就這三个動作就按怎跳舞哦。簡單對無？無，咱這擺綴著音樂來行一擺看覓，好無？來，老師音樂請了。雙手輕叉腰，兩支跤頭好勢，目睭看頭前，轉頭，聽著音樂開始轉頭，袂䆀哦。來，準備，行路拍噗仔，嘿，會記得，若是會使，咱吹落，做伙喊聲，嘿，拍噗仔的時陣，嘿，媠哦，嘿，哈過正平，一步愛轉來。欸，啊無你的人會無去哦。哦，來，閣一擺正跤。欸，老師袂䆀哦，你的笑容閣古錐的。好，來這擺，手後翹舉懸，敢若咱咧掛水桶仝款對無？掛水桶哦。對哦。好，來手後翹踅一个，來，袂䆀。啊，較大力的會使無？手後翹無轉過，咱就較細力的哦。手穿落底。哦，敢若七步咧。七步咧對，啊，你的步咧我看一下，哎喲，足大力呢。好，來拍網仔。嘿，有拍著無？嘿，來，嘿，做伙喊聲，嘿，嘿，對啦，閣有，來，嘿，正平踏變來哈過，袂䆀哦，正跤轉來換倒跤，來，共肩胛頭放予輕鬆，啊，笑容嘛是哦，最後兩個，這擺做伙掛水桶，來，媠哦。大咧，你的水桶敢若足重的對無？哦，愛舉懸哦，手後翹踅一个，袂䆀。今仔日手後翹敢會疼？袂啦吼。應該是袂疼。哎，愈玻璃，較大力呢。有清氣無？對哦。做伙來拍網仔，來正平，嘿，嘿，做伙喊聲，嘿，秀琴姐，嘿，哎，明德老師，嘿，過來，嘿，好來這擺，嘿。跤步就好啊，雙手踅褲仔，兩支跤拍予開，繼續踅褲仔。來，豆豆共咱的手舉懸，兩支手放予輕鬆，叉腰，做伙轉頭。耶！等下吼，咱愛來跳舞哦。好，來，共你的正平看著，跳舞。耶！好，轉來，好，轉來中，轉來中，換人，來，老師。欸，淑琴姐啊，欸，袂䆀，來，轉來中，轉來中，雙手踅褲仔，來，繼續踅褲仔，來，雙手叉腰，目睭看頭前，正平，跤邊，跤過，跤尖，欸，向外口，手後翹掛水桶，舉懸，轉來，面對，轉來，手後翹踅一个，來，正平，倒平。袂䆀哦，媠哦，老師做好的哦，來，愈玻璃，閣一个就好啊，拍網仔正平，嘿嘿嘿，做伙喊聲，好，來，等下咱來秀一個 ending pose 哦，來一個 ending pose，耶，媠哦。哦，謝謝老師，謝謝咱教練。袂䆀袂䆀袂䆀。哇，大家攏跳了誠讚對無？來來來來來來來，啉茶啉茶，謝謝謝謝謝謝。